আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেল সংবাদ শিরোনাম। সিলেটো করোনার বেমার বাড়ায় হাসপাতাল ক্লিনিকো সিট পাইরা না বেমারি অকলে, আইসিইউর সিট অইগেছে সোনার হরিণ, অভাব দেখা দিছে আইসোলেশন সিটরও। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা খুব বেশি আছিল, নয়া বেমারি মিলছে 8500-র উপরে। করোনা থাকি বাঁচার লাগি সিলেটো জুম্মার নামাজর বাদে মুনাজাতর সময় দুই আত তুলিয়া কান্দাকাটি করছইন মুসল্লি অকলে। সিলেট বিভাগো করোনায় নয়া রেকর্ড করছে গেছে কাইল, একদিনে নয়া বেমারি মিলছে 300-র উপরে। সিলেটো শক্ত লকডাউনর মাঝে কইন্যারে তুলিয়া আনাত গিয়া জরিমানা খাইছইন দামান্দে। দক্ষিণ সুনামগঞ্জে কলেজ ছাত্র নাজিমুল মার্ডারর প্রতিবাদে মানববন্ধন করছইন এলাকার মাইনষে। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। সিলেটো করোনা বেমার বাড়ায় বেমারি অকলে জাগা পাইরা না সরকারি বেসরকারি হাসপাতাল আর ক্লিনিক অকলো। আলাদা করি কওয়া লাগে আইসিইউ সিটর কথা। আইসিইউ সিট পাওয়া মানে অইগেছে সোনার হরিণ পাওয়া। কুনু হাসপাতাল আর ক্লিনিকো মিলের না আইসিইউর সিট, যে কারণে বউত বেমারি দমর বাইরে মারা যাইরা। হাসপাতাল অকলো করোনার ডাক্তরির লাগি আইসোলেশন সিটর অভাব দেখা দিছে। রানা ডাক্তরির লাগি সিলেটর একমাত্র সরকারি হাসপাতাল শহীদ শামসুদ্দিন আহমদ হাসপাতালো পাওয়া যার না আইসিইউর সিট। হাসপাতালর আরএমও ডাক্তার সুশান্ত মহাপাত্র জানাইছইন, 100 বেডর শামসুদ্দিন হাসপাতালো 84টা আইসিইউ বেড, এর মাঝে বেমারি ভর্তি আছইন 74 জন। এর মাঝে 16টা আইসিইউর সবটিনতো বেমারি ভর্তি আছইন। আইসিইউর বেড খালি না থাকায় কুনু সিরিয়াস বেমারি ভর্তি করা যার না ইনো। আইসোলেশনো যে 10টা সিট খালি আছে, ইগুনও বেশি সময় খালি থাকতো নায়। আইসিইউত ভর্তি সব বেমারির অবস্থাও খারাপ করি জানাইছইন তাইন। উসমানী মেডিকেলর দুইটা ব্লক মিলাইয়া আইসিইউর বেড 20টা, এর মাঝে করোনা বেমারিন্তর লাগি 10টা আর অইন্য জাতর বেমারিন্তর লাগি 10টা। শুক্রবার খবর লইয়া জানা গেছে, 20টার 20টাও বেমারি ভর্তি আছইন। উসমানী হাসপাতালো উপপরিচালক ডাক্তার হিমাংশু লাল রায় জানাইছইন, হাসপাতালো করোনার লক্ষণ আর পজিটিভ বেমারি অকল আগর থাকি বেশি আইরা। ইনো ডাক্তরির উপরে ভরসা বাড়ায় বেমারি অকল হাসপাতাল বাইদি বেশি আওয়া ধরছইন। সিলেটর প্রাইভেট হাসপাতাল অনার্স এসোসিয়েশন সভাপতি ডাক্তার নাসিম আহমদে জানাইছইন, সিলেটর বেসরকারি হাসপাতাল আর ক্লিনিক অইলো 55টা। সৈয়দ শামসুদ্দিন আহমদ হাসপাতালর 16টা সহ সিলেটর সব বেসরকারি হাসপাতাল মিলাইয়া আইসিইউ বেড আছে 62টা। উসমানী আর শামসুদ্দিন আহমদ হাসপাতাল সহ আইসোলেশন বেড আছে প্রায় 450 লাখান, এর মাঝে 10 ভাগও অখন খালি নায়। ডাক্তার নাসিমে আরও জানাইছইন, হাসপাতালো ভর্তি অওয়া করোনা বেমারিন্তর আগর থাকি বেশি অক্সিজেন দেওয়া লাগে। ইলান চলতে থাকলে অক্সিজেনর অভাব দেখা দিতো পারে করি জানাইরা তাইন। ইবায়দি বেসরকারি হাসপাতালো করোনার ডাক্তরি খরচ বেশি অওয়ায় আর সরকারি হাসপাতালো সিট না থাকায় বউত বেমারি লইয়া হিরবার বাসাত যাইরাগি, যে কারণে দরকারি ওষুধ দোয়াইও করাইতে পারা না তারা। দেশো করোনা বেমারি খুব বেশি উস্তি গেছে। ই কয়দিন ধরি রুজু বেমারি বেশি বেশি মররা, লগে বেমারিও ধরা পড়রা হলান। গেছে কাইলও করোনা বেমারে মানুষ মরা খুব বেশি আছিল। গেছে কাইল মারা গেছইন আরও 132 জন। গেছে কাইল নয়া বেমারি মিলছে 8500 থাকি একটু কম। সবতা মিলাইয়া দেশর করোনা পরিস্থিতি এখন খুবউ খারাপ। শুক্রবার বিয়ালে স্বাস্থ্য দপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার আপডেট খবর জানানি অইছে। স্বাস্থ্য দপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 30,012টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 8483 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 9,30,042 জন। ইবায়দি গেছে কাইল 4663 জন করোনা বেমার থাকি ভালা অইছইন। এরারে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমারে দেশো ভালা অইছইন 8,20,913 জন। গেছে কাইল মারা যাওয়া 132 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 14,778 জনর। অউ লইয়া একটানা 6 দিন 100-র উপরে মানুষর জান কাড়িয়া নিল করোনায়। গেছে কাইল মারা যাওয়া 132 জনর মাঝে 81 জন বেটা আর 51 জন বেটি মানুষ। শক্ত লকডাউনর 2 নম্বর দিনও সিলেটর জুম্মার নামাজ বাদে আল্লার দরবারো করোনা ভাইরাসর বেমার থাকি বাঁচার লাগি আলাদা করি দোয়া করছইন। ই সময় উপর আলার গেছে মুনাজাতর সময় দুই আত তুলিয়া খুব কান্দাকাটি করছইন। মহামারী থাকি জানে বাঁচার লাগি কিতা করা লাগে ই ব্যাপারে কুরআন হাদিসর হুকুমে মসজিদে মসজিদে খুতবার সময় তুলিয়া ধরছইন ইমাম অকলে। খুতবার সময় আপাতত মাইনষে ভিড়ো না গিয়া করোনা থাকি দূরই থাকার লাগি মুসল্লি অকলরে কওয়া অইছে। নামাজ বাদে মুনাজাতর সময় করোনা থাকি সবরে বাঁচাইয়া রাখার লাগি আর বেমারিন্তরে ভালা করিয়া দেওয়ার লাগি আল্লার গেছে চাওয়া অইছে। শুক্রবার সিলেটর হজরত শাহজালাল, হজরত শাহপরান রহমতুল্লাহ আলাইহির দরগা মসজিদ সহ টাউনর বাক্কা মসজিদ অকলো মুনাজাত করছইন মুসল্লি অকলে। করোনার সময় সিলেটর মসজিদ অকলো অইন্য সময় থাকি মুসল্লি অকল কম আছলা। মসজিদো আওয়া মুসল্লি অকলে নিয়ম কানুন মানিয়াও নামাজ আদায় করছইন। করোনায় দেশর চাইরোবায়দি ভালা করিউ ছিতরিছে। হারা দেশর লাখান সিলেট বিভাগো ইদানিং করোনা বেমারি বেশি বেশি ধরা পড়রা আর মারাও যাইরা। গেছে কাইল সিলেট বিভাগো নয়া রেকর্ড করছে করোনায়। গেছে কাইল একদিনে নয়া বেমারি মিলছে 300-র উপরে। এর আগে একদিনে অতজন বেমারি পাওয়া গেছিল না। আর গেছে কাইল করোনায় জান কাড়ছে দুইজনর। গেছে পরশু মারা গেছলা সাতজন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ আছইন হকলতায় 26,283 জন। গেছে কাইল ই বেমার থাকি ভালা অইছইন 105 জন। ভালা অওয়ায় তানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 23,777 জন। গেছে কাইলর দুইজন সহ সিলেট বিভাগো মারা যাওয়া 480 জনর মাঝে চাইর জেলার আলাদা হিসাবে সিলেট জেলার আছইন 393, সুনামগঞ্জর 33, হবিগঞ্জর 19 আর মৌলভীবাজারর 35 জন। শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর নানা হাসপাতালো ভর্তি আছলা 291 জন করোনা বেমারি। সিলেটো দামান কইন্যার গাড়ি আটকাইয়া জরিমানা করছে মোবাইল কোর্টে। শুক্রবার বিয়াল 5:15টার সময় টাউনর হুমায়ুন রশিদ চত্বর এলাকাত গাড়ি আটকাইয়া তারারে 10,000 টেকা জরিমানা করা অয়। দামান্দর পক্ষর মানষে দাবি করছইন, লকডাউনর এলান দেওয়ার আগেউ বিয়ার দিন ঠিক অইগেছিল। ই তারিখ আর কন্যা মানি গেছে না। খুব কম আয়োজনে বিয়া পড়াইছইন তারা। শুক্রবার বিয়াল 5:15টার সময় দামান্দে কইন্যারে তুলিয়া লাইটেসো করি আওয়াত আছলা। হুমায়ুন রশিদ চত্বর আওয়া মাত্র গাড়ি আটকাইলছে পুলিশে। গাড়ির ভিতরে দামান কইন্যা বওয়ার দেখিয়া খবর দেওয়া অইছে ম্যাজিস্ট্রেটরে। বাদে মোবাইল কোর্ট বওয়াইয়া তারারে 10,000 টেকা জরিমানা করা অয়। দামান্দর পক্ষর মানষে জানাইছইন, লকডাউনর সব জাত সামাজিক অনুষ্ঠান করাত নিষেধ দেওয়া অইছে, ইখান তারা জানইন। কিন্তু বিয়ার তারিখ আগ থাকিউ ঠিক করা ইকটা বদলানি সম্ভব অইছে না। এরলাগি তুরার মাঝে খালি লাইটেসে করি কইন্যারে তুলিয়া আনাত গেছলা তারা। এর মাঝে পথো তারারে মোবাইল কোর্টর সামনেও পড়া লাগছে। না, আমি বাসা থেকে খবর পাইছি যে এখানে তারা আটক হয়েছে। আমি ওই জন্য দৌড়িয়ে আসছি। না, আমার কিছু না, আমার পাশের বাসা, ওরা খুব গরিব মানুষ। ওরা সবাই মিলে, মানে, আমরা সবাই ই করে দিয়ে দেওয়া হয়েছে আর কি। জি না, ওইটা তো লকডাউনের আগে ডেটটা ছিল আর কি। তারপরেও আমরা লোক সংখ্যা কম, গাড়িতে মনে দেখছেন চার পাঁচজন আছে, ওরা ওই চার পাঁচজনই গেছে, বেশি গেছে না। দক্ষিণ সুনামগঞ্জর বড়মুহা গাঁওর কলেজ ছাত্র নাজিমুল মার্ডার প্রতিবাদে মানববন্ধন করছইন এলাকার মানষে। শুক্রবার জুমার নামাজর বাদে বড়মুহা দারুল উলুম মাদ্রাসার সামনে ই মানববন্ধন করা অয়। জাউয়া ডিগ্রি কলেজর ফার্স্ট ইয়ারর ছাত্র নাজিমুল হকরে মার্ডার করার প্রতিবাদে জানাইয়া খুনি অকলরে জলদি অ্যারেস্ট করার দাবি জানানি অয় মানববন্ধনো। খুনি অকলরে কঠিন শাস্তি দেওয়ার দাবি জানাইছইন উপস্থিত মানষে। সমাজসেবক আব্দুল্লাহ রুমানর পরিচালনায় মানববন্ধনো বক্তৃতা করছইন নিহত নাজিমুলর বাপ আনসার মিয়া, মুরব্বী হাবিবুল্লাহ জায়গিরদার, ইউনিয়ন মেম্বার তেরা মিয়া, আখতার ভুইয়া, সৈয়দ রুম্মান, ডাক্তার শুয়েব জায়গিরদারে। গেছে মাসর 27 তারিখ ক্রিকেট খেলার মাইর লইয়া বাড়িত হামলা করিয়া কলেজ ছাত্র নাজিমুল হকরে ছেদাইয়া মার্ডার করা অয়। অতবিল দেখছইন বাংলা ভিউর আঞ্চলিক ভাষায় রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।